สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมจาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินข้าวเนาะค่ะ กินข้าวกับต้มปลาข่อใหญ่ใส่มดแดงค่ะพี่น้อง มากับแจ่วพริกดิบค่ะ พริกดิบใส่อันหอมแดงจี่นะคะพี่น้อง ผักก็มีสะระแหน่ คาวตอง ต้นหอม ผักชี สลัดคอสค่ะ ข้าวเหนียวฮ้อนๆ ค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ นำกันค่ะ ข้าวเหนียว สิลงแจ่วก่อนค่ะ ส้มป่อยลอยเลยค่ะ ปลาข่อใหญ่ตัวส่ำแขนส้มนี่ค่ะ กินปลาเสียอย่างเดียวเนาะค่ะพี่น้อง ก้าง ตัวหนึ่งค่ะ ปลาข่อเนี่ย แต่มันตัวใหญ่ นี่ค่ะ ซดเพื่อพี่เพื่อน้องเลยค่ะ มีพุง มีไข่มันพร้อมกันค่ะพี่น้อง กินอยู่ท้องก็ยังฮ้องค่ะ ก้างค่ะพี่น้อง ก้างติดคอนี่งานเข้าเลยค่ะ งานใหญ่เลย แซ่บคักค่ะ บ่ได้กินโดนละค่ะพี่น้อง เอาแก้มมัน เหงื่อเริ่มมาค่ะพี่น้อง แถมอีกจักคำค่ะพี่น้อง เหลือแต่หัวกับก้างค่ะ กับแจ่วกับผักน้อยหนึ่งค่ะ เมนูบ้านๆ นี่แซ่บคักค่ะ ไปละค่ะพี่น้อง ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ถ้ามักกะกดไลค์กดแชร์เนาะค่ะ เพื่อเป็นกำลังใจส้มเฮ็ดคลิปต่อๆ ไปค่ะ พ้อกันใหม่คลิปหน้าค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ